మా పేరెంట్స్ చిన్ననాటి జ్ఞాపకాలు పార్ట్ 1లో చూపించిన పేపర్ బోట్స్ ఎలా చేయాలో ఈ వీడియోలో చూపిస్తాను. తప్పకుండా చూడండి. పేపర్తో బోట్ ఎలా చేయాలో చూపిస్తాను. స్క్వేర్ పేపర్ తీసుకోవాలి. ఆ తర్వాత రెండింటిని ఇలా మడత పెట్టుకోవాలి. ఒక సైడ్ మడత పెట్టుకోవాలి, మిగతా మూడింటిని ఇటువైపుకి మడత పెట్టుకోవాలి. బోట్ రెడీ. కత్తి పడవ ఎలా చేయాలో చూపిస్తాను. దీనికి కూడా స్క్వేర్ పేపరే తీసుకోవాలి. మధ్యలో 2 వదిలేసి రెండు వైపులా ఫోల్డ్ చేసేయాలి. ఈ రెండింటిని ఎటొక సైడ్ని ఇలా లోపలికి మడత పెట్టేసుకోవాలి. ఆ తర్వాత రెండు కలిపి ఒకటే సైడ్ అనేసి ఇలా ఓపెన్ చేసేసుకోవాలి. కత్తి పడవ రెడీ. దోణి పడవ ఎలా చేయాలో చూపిస్తాను.